트럼프는 잘못을 해도 왜 사과하지 않을까? 그에겐 확실한 철학이 있어요. 사과는 약자의 프레임을 만든다. 그래서 논란이 터지면 사과 대신 더 강하게 반박하고 이슈를 더 큰 뉴스로 뒤덮어버립니다. 예를 들어 비난이 쏟아질 때 그는 트윗으로 전혀 다른 폭탄 발언을 던지죠. 사람들의 시선이 실수에서 논란으로 바뀌는 겁니다. 그는 실수보다 주도권을 뺏기는 걸 더 두려워합니다. 틀릴 수는 있어도 약해 보이면 안 된다. 이게 트럼프가 절대 사과하지 않는 이유입니다. 지금까지 부자들을 연구하는 더리치랩이었습니다. 영상이 도움이 되셨다면 구독과 좋아요 부탁드려요.